పగలు ఎండ దెబ్బ అయినను రాత్రి వెన్నెల దెబ్బ అయినను నాకు తగులదు గనుక నీకు స్తోత్రము. కీర్తనలు 121 అధ్యాయము 6వ వచనం. ఏ అపాయమును రాకుండా నన్ను కాపాడువాడా నీకు స్తోత్రము. కీర్తనలు 121 అధ్యాయము 7వ వచనం. నా ప్రాణమును కాపాడువాడా నీకు స్తోత్రము. కీర్తనలు 121 అధ్యాయము 7వ వచనం. నా రాకపోకల యందు నిరంతరము నన్ను కాపాడువాడా నీకు స్తోత్రము. కీర్తనలు 121 అధ్యాయము 8వ వచనం. నా చర్యలన్నిటినీ బాగుగా తెలుసుకొనినవాడా నీకు స్తోత్రము. కీర్తనలు 139 అధ్యాయము 3వ వచనం. నా ముందర దాటిపోవుచున్నవాడా నీకు స్తోత్రము. ద్వితీయోపదేశకాండము 9వ అధ్యాయము 3వ వచనం. నన్ను పరిశోధించి తెలుసుకొని ఉన్నవాడా నీకు స్తోత్రము. కీర్తనలు 139వ అధ్యాయము 1వ వచనం. నేను కూర్చుండుట నేను లేచుట నీకు తెలియను గనుక నీకు స్తోత్రము. కీర్తనలు 139వ అధ్యాయము 2వ వచనం. నాకు తలంపు పుట్టక మునుపే నీవు నా మనసు గ్రహించుచున్నావు గనుక నీకు స్తోత్రము. కీర్తనలు 139వ అధ్యాయము 2వ వచనం. మాట నా నాలుకకు రాకమునుపే అది నీకు పూర్తిగా తెలిసి ఉన్నది గనుక నీకు స్తోత్రము. కీర్తనలు 139వ అధ్యాయము 4వ వచనం. నా నడక నా పడకను నీవు పరిశీలన చేసి ఉన్నావు గనుక నీకు స్తోత్రము. కీర్తనలు 139వ అధ్యాయము 3వ వచనం. నేను ఆపదలలో చిక్కుబడి ఉన్నను నన్ను బ్రతికించెదవు గనుక నీకు స్తోత్రము. కీర్తనలు 138వ అధ్యాయము 7వ వచనం. నాలో నా ప్రాణము కృంగి ఉన్నప్పుడు నా మార్గము నీకు తెలియను గనుక నీకు స్తోత్రము. కీర్తనలు 142వ అధ్యాయము 3వ వచనం. వెనుకను ముందును నీవు నన్ను ఆవరించి ఉన్నావు, నీ చెయ్యి నా మీద ఉంచి ఉన్నావు గనుక నీకు స్తోత్రము. కీర్తనలు 139వ అధ్యాయము 5వ వచనం.